แต่งพาข้าว เรียบร้อยพี่น้อง ร้อยยัง ร้อย เอาเลยนะ กินเลยมั้ย เสื้อที่น้องกินประเทศตู้แช่ใช่ ตักก็จะก็ย่ายนะ ถ้วยย่ายยังหย่อนอยู่ ตักไว้นี่แหละ ให้พี่น้อง ตักมาให้พี่น้อง แต่พี่น้องมาหาบ่ทันยังเท่าไหร่ นี่บ่เพิ่มแค่นี้เดียวเลย คุณได้แบบเลยหมอมันเฮาบ่ได้เช่า แล้วมีหมอแถมให้ บอกเขามีหมอให้แม่แบบแล้วมีหมอให้ นั่นแหละเช้าเลยเอาเขื่องครูไปนั่นแหละเฮ้ย สิเมื่อแล้วบอก จะหายังเช้า หาเขื่องครูยังเขื่อหนึ่ง ยังโผล่สิมาสันเพลง บรรยากาศโคตรฮ้อนเลยพี่น้องเอ้ย คนก็คือแบบ หมอหน้าข้าวปุ้น อุ้ยหนักกันเลยไม่ใช่เนี่ย เตาครับ มันเหี่ย อ้าว มันเหี่ยแล้วนะลูก โอ้ย เบิ่งน้ำผ้าในหน้ามันเที่ยงนะ วู้ เหี่ยแล้ว เหี่ยแล้ว คุณอาว่าย่อสูงขึ้นนี่ย่อต่ำ เที่ยงแล้ววะ อย่าเอาไว้ให้แล้วแค่ หาล่างเด้อ เด้อ เมื่อแล้ว เห็นแล้วหลานน่ะ ไม่ รอบหน้านะมันบ่มี แล้วมวย มึงจะเลอะกู 11 โมงแล้วพี่น้อง 11 โมงแล้วคนยังหลายอยู่พี่น้อง แขกยังมาบ่หยุดอยู่ หลบงัวสองตัว สิบ่ายๆ กับคณะหมอลำก็มาฮอดแล้วนี่พี่น้อง ก็ได้ฮ้อนแต่ได้ฮ้อนทั้งเอา อิ่มแล้วนะ เอาลงมา อย่างละยุคบ่ นี่เอาตัวนี้ใจนี่ ยำนรก ใส่ลงไป อะไรอีก ผักหอมป้อมนี่ครับ ตอนนี้สุกเลย ลืมผักหอมป้อมยัง นักเล่นเยอะนี่ มันบ่ได้หั่น เสียเอาเฮ้ย น้ำมันลง เนี่ย เอาเฮ็ดหั่นให้อีกเด้อเฮ้ย เบิดแล้วบ่หั่นให้ นี่ในกระตา เออ มันมีแต่ เอามีดมาหั่นด้วย ใส่ย่างมาด้วย ยังจักถุงมันอ่ะ อย่างละถุง หมูยอถุง ย่าง หมูยอย่างละถุง ยำเท่าใดกะเกลี้ยง ยำเท่าใดกะเกลี้ยง พี่น้องเอ้ย เดี๋ยว จ่งไว้บ่นี่ ย่างไปเรื่อย แต่ว่าสิจ่งอยู่ บัดไก่ก็สิจ่งอยู่ เดี๋ยวสิเบิดแล้วก็เดี๋ยวของถุงสินั่น หมอลำก็บ่หลาย ประมาณส่ำนี้ เขาว่า 60 70 บ่ หมอลำนะ 60 70 คนผู้ 60 70 คน ทั้งคนบอกคนด้วย ทั้งของทั้งเครื่อง ทั้งมือกอกมือกองเนาะ ทั้งเครื่องก็ระดับ 10 เนาะ อันแต่ผู้แสดงแต่ละเพลง 10 12 แต่ต้นนักแสดง ตัวตึงของวงว่าซั่นเนาะ บัดนี้พัดแดนเซอร์อีกค่ะเด้ กับมือกลองอีก ผู้ขับรถขับลางสารพัด ป้า 60 70 ชีวิตว่าซั่น เปิดมากเลยพี่น้อง 60 70 ชีวิต คณะหมอลำ สบายดีพี่น้อง มา เจ๊ดำกับโจ้เห็นยังบ่ถือสิยกสบายดีกับโจ้จักจึกจักจัก ธรรมดาหรือพิเศษ ได้อยู่ ธรรมดาหรือพิเศษ หลายขนาดนั้นบ่วะ ขนาดนี้ 60 70 ชีวิตนะ เด็กน้อยจะเป็นข้าวบูจักหอนเนาะ 60 70 ชีวิตว่าซั่น พี่น้องป้องประกาย มันหลายปานนั้นผู้บ่ คณะหมอลำ ก็คือประมาณ 20 กว่าคน 30 โอ้ย เพิ่งบารมีแน่ พัดลม เอา อยากเข้ามากับพ่อ บ่ไหวแล้ว คือว่า ฮ้อนอีหลีเนาะยาย ฮ้อนแฮง ฮ้อนค่ะ บ่ส่งอยู่หูไปเฒ่า เฮาก็บ่ได้โทรไปบอกเลย บ่าวแล้วก็โทรไปส่งข่าวก่อน เสียอยู่ไส อยู่สวรรค์ ไหลตาย นอนบ่ตื่น ไปปลุกแล้วจนแข็งล่ะ คืนนี้ ผู้ชาย ก่อนไปแต่งนะ 11 โมงครึ่งพุ้นแหละเนาะ พาเขาขึ้นนี่ มีแฮงเด้ นอนหลายตาย พี่น้องเขาเองนี่แหละพี่น้อง อยู่สวรรค์พุ้น เขาเอิ้นกับพ่อเฒ่า แล้วคนบ่ได้เฒ่าได้ เด้นี่ ได้ยาย อันนี้ เออ เอ้ย แล้วได้ลูกจักคนเลยนะ ห่วย บ่ฮอด 100 ปีจักคนดอกเนาะยาย คู่มื้อนี่แฮงเต็ก 50 กว่าน่ะ อยากตายเบิดแล้ว บางคนก็บ่ฮอดเนาะ แม่นนั่นแหละ ก็เว้าอันเว้าให้ดีใจเอาเอง หน้า 50 แล้วก็เนาะ 60 ขึ้นไปเรื่อยๆ เออ ส่ำนี้แล้วพี่น้องเอ้ย ฮ้อน จกมันหันเฮ็ดได้ไดเออ จกไปนอกนะ จกไปนอก เข้าบ่ทันแน่หนึ่งนี่ ของแม่หนึ่งเนี่ยมันยังว่าอยู่ เพราะมันถึงอากาศแบบนี้นะ จักน้ำได้ เห็นมันต้องเจ้าเช็ดอยู่ แนวเช็ดต้องใส่ ชิมได้อยู่ อิหยัง ชิมโลด ไม่ต้องเช็ดอันนี้ โอ้ย เทเช็ดไม่ต้อง โอ้ย ไม่ต้อง สิเฮ็ดส้มเห็ดพี่น้อง โอ้ย นี่มันคืออะไร นี่เด้อแท้ เช็ดตัวนี้ก็มันเช็ดเปื้อนได้เลย เนาะ เอาเช็ดตัว ส้มเห็ดไว้ใส่อันพาข้าวมื้ออื่นพี่น้อง เห็นอยู่ เอาเช็ด เช็ด เช็ดแล้วเด้ เช็ดข้างหน้าได้ เด้อันนี้นี่ เขานั่งใกล้หนทางโพดกันอย่างตู้ ซิดทำไมอีปีนี่ตู้ขึ้นมาบ้างนี่ มันกรีดเขาเท้าเปรี้ยวไปเปรี้ยวมา แต่ละลูกเขากินอะไรเขาจะโต๊ะทางไหน งามส่ำนี้แหละ เอาส่ำใดอีกเนาะ เออ มีแต่ผู้งามๆ ส่ำนี้นะ ได้ส่ำนี้ ได้ ได้ เออ สิได้กึ่งไปนี่เดี๋ยวแนวเฮามันสิได้กึ่ง นั่งกับผู้เป้ยังงาม สิมาเอาเงินจ้าคนเนี่ย งามไปงามมา จบไปแล้วดูอ่ะไหม ส่ำนี้แหละเนาะ